자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 그 밤에 그들이 아버지에게 술을 마시게 하고 큰딸이 들어가서 그 아버지와 동침하니라. 그러나 아버지는 그 딸이 눕고 일어나는 것을 깨닫지 못하였더라. 이튿날 큰딸이 작은딸에게 이르되 어젯밤에는 내가 우리 아버지와 동침하였으니 오늘 밤에도 우리가 아버지에게 술을 마시게 하고 내가 들어가 동침하고 우리가 아버지로 말미암아 후손을 이어가자. 그 밤에도 그들이 아버지에게 술을 마시게 하고 작은딸이 일어나 아버지와 동침하니라. 그러나 아버지는 그 딸이 눕고 일어나는 것을 깨닫지 못하였더라. 롯의 두 딸이 아버지로 말미암아 임신하고 큰딸은 아들을 낳아 이름을 모압이라 하였으니 오늘날 모압의 조상이요 작은 딸도 아들을 낳아 이름을 베남미라 하였으니 오늘날 암몬 자손의 조상이었더라. 샬롬, 자카르타 연합의 아름다운 아침입니다. 창세기 19장 23절부터 끝까지 함께 보도록 하겠습니다. 소돔이 멸망했지요. 당시에 소돔에서 구원받았던 이 롯과 두 딸들은 그 세계가 전부였으니 아마 그 딸들의 입장에서는 모든 것이 끝났다. 그리고 더 이상 우리가 대를 이을 수 없다라는 자신들만의 생각이 있었을 것입니다. 그리고 그 상황 속에서 오늘 롯의 행동들을 우리가 좀 볼 수가 있는데 오늘 여러분과 좀 나누고 싶은 이야기의 결론을 먼저 말씀드리겠습니다. 33절, 35절에 나오고 있는 깨닫지 못하였더라가 오늘의 결론입니다. 무엇을 깨닫지 못했습니까? 롯은 그리고 그 두 딸은 이 세상의 무서운 심판, 불로 모든 것이 멸망당한 심판을 겪고 난 후에도 깨닫지 못했다는 겁니다. 무엇을? 하나님의 은혜를, 하나님의 마음을 깨닫지 못하였습니다. 제가 노아 이야기할 때도 그런 말씀을 드렸었는데요. 노아가 그 무서운 홍수 심판 이후에 방주에서 나온 다음에 무엇했습니까? 포도주를 먹고 술 취해 누워있던 장면 기억나시죠? 그것을 우리가 말씀 나누면서 인간은 아무리 무서운 심판을 겪고도 모두가 다 죽는 심판을 겪고도 변하지 않는 악함이 있다. 그것이 우리 연약함이다라고 했는데 오늘 롯과 그의 자녀들의 삶에서도 그것이 확실하게 보여집니다. 오늘 그 두 딸은 자신들의 대를 잇기 위하여서 배필될 남자가 없다. 왜 그랬죠? 사위들은 그 성에서 우리 장인어른이 했던 이 롯이 했던 이야기를 비웃지 않았습니까? 어제 말씀에 그런 얘기 나오지 않습니까? 사위들이 비웃었더라. 이런 얘기 나오죠. 무시한 얘기 나옵니다. 결국 이 두 딸은 자신들이 생각할 때 다음 그 자손을 얻기 위하여서 이것이 윤리적이고 도덕적으로 우리 만나 안 만나를 좀 차치하더라도 자신들 나름의 생각으로는 아버지로부터 씨를 얻어야겠다라고 하는 그런 생각. 큰 딸도 작은 딸도. 그런데 그 딸들의 생각도 마찬가지이지만 그런 상황 속에서 술을 먹고 자신의 딸과 동침하는 그런 이야기가 오늘 이야기인데 그때마다 성경이 뭐라고 말하냐면은 그 딸이 눕고 일어나는 것을 깨닫지 못하였더라. 두 번 다 그런 이야기가 나오고 있습니다. 그러니까 깨닫지 못했다는 겁니다. 이건 단순히 롯이 자신의 딸이 자신과 동침한 것을 깨닫지 못하였다는 것이 아니라 그대의 영적 상태를 말한 것이죠. 이 무서운 심판이 끝났음에도 불구하고 하나님의 마음을 알기는커녕 하나님의 마음과 그 심판을 여전히 깨닫지 못하고 있는 인간의 연약함, 깨닫지 못하였더라. 이게 저와 여러분의
본질입니다. 인간의 본질이에요. 하나님께서 깨닫지 못하게 하시면, 성령이 우리에게 말씀하지 않으면 우리가 하는 일을 깨달을 수가 없습니다. 그래서 어떨 때에는 우리 마음 가운데 이것이 죄다, 이것이 하나님 기뻐하지 않는다라는 그 마음의 그 아주 강력한 찔림이 있지 않습니까? 여러분, 그게 큰 은혜입니다. 내가 이렇게 하면 안 되지. 내 마음 가운데 이거 하나님 기뻐하지 않는 것이지. 이런 마음의 찔림이 있죠. 그건 정말 하나님의 큰 은혜예요. 왜냐? 우리 인생 가운데에 성령이 계시지 않으면은 우리는 그것을 깨달을 수 없기 때문입니다. 성경에 보면은 그런 표현들 나오지 않습니까? 화인 맞은, 혹은 회칠한 무덤, 이런 표현이 있죠. 그건 아주 딱딱해져 버리고 굳어버린 것. 그래서 어떤 자극이 오더라도 반응하지 않는 것을 말하는데, 깨닫지 못하는 인생이죠. 근데 여러분 마음 가운데, 여러분 삶의 자리 가운데 성령이 계시다면 성령이 분명히 말씀하실 겁니다, 여러분. 그래서 깨닫지 못하는 인생이 정말 무서운 인생인데, 오늘 이 롯의 삶을 통하여서 그걸 좀 보게 돼요. 깨닫지 못하였더라. 오늘 여러분 삶의 자리 가운데 성령께서 깨닫게 하시는 은혜가 있기를 소망합니다. 내 인생의 방향이 잘못되고 다른 것을 선택할 때 성령께서 깨닫게 해주시는 은혜가 있기를 주님의 이름으로 축원합니다. 그것이 하나님의 은혜입니다. 오늘 이 아침 주님 앞에 깨달아지는 은혜, 오늘 하루를 살아가는 중에 성령께서 깨닫게 하시는 은혜가 있으시기를 주님의 이름으로 축원합니다. 아멘. 오늘의 기도. 주님, 심판을 겪고도 깨닫지 못하는 것이 바로 우리들입니다. 분명한 심판의 메시지가 있어도 여전히 하나님이 아닌 나의 방법과 생각만을 앞세우는 저희들을 불쌍히 여겨주시고 주님의 참된 백성으로 살아가게 해주세요. 예수님의 이름으로 기도합니다. 아멘.